15 މާޗް 2022ގަ މިވަނީ އެންފޯސް ކުރުމުގަ މީރާއިން އަމަލުކުރަމުންދިޔަ މީރާގެ އެންފޯސްމަންޓް ޕޮލިސީގަ ހިމެނޭ ބައިތަކަށް ބަދަލު ގެނެސް، ވަކިވަކި ޕޮލިސީތަކުގެ ގޮތުގަ ޕަބްލިޝް ކުރެވިފަ. މި ޕޮލިސީތަކުގެ ބޭނުމަކީ މީރާއަށް ބަލައިގަންނަ ޓެކުހާ އެހެނިހެން ފައިސާއާ ގުޅޭ އިލްތިޒާމްތައް ފުރިހަމަ ނުކުރާ ފަރާތްތަކާ މެދު ފިޔަވަޅު އެޅުމުގަ އަމަލުކުރާނެ އުސޫލުތަކެއް ބަޔާން ކުރުން. މިގޮތުން މިފަހަރު ޕަބްލިޝް ކުރެވުނު މި އުސޫލުތަކަކީ ނަން ހާމަކުރުމާ، ބޭންކް އެކައުންޓް ބެލުމާ ފްރީޒް ކުރުމުގެ އިތުރުން އެންފޯސް ކުރުމުގަ މީރާއިން ހަމަޖައްސާދޭ ލުއިތަކުގެ ގޮތުގައިވާ ޖޫރިމަނާ ލުއިކޮށްދިނުމާ، އިންސްޓޯލްމަންޓް އުސޫލުން ފައިސާ ދެއްކުން ހަމަޖެއްސުމާ ބެހޭ އުސޫލު. ދެން އެންމެ ބޮޑު ބަދަލެއް ގެނެފަ މިވަނީ ނަން ހާމަކުރުމާ ޖޫރިމަނާ ލުއިކޮށްދިނުމުގަ އަމަލުކުރާ އުސޫލަށް. މިގޮތުން މި ނަން ހާމަކުރުމުގަ މީގެ ކުރިން މި ނަން ހާމަކުރެވިފަ މިވަނީ ޖީއެސްޓީ ނުދައްކާ ފަރާތްތަކާ އަދި ބަޔާން ހުށަނާޅާ ފަރާތްތަކުގެ ނަންތައް އެކަނި. އެހެންނަމަވެސް، މި ފަހަރު މި އުސޫލުތަކަށް ގެނެވުނު ބަދަލާ އެކީގަ ނަން ހާމަކުރެވިގެން ދާނެ މީރާ ބަލައިގަންނަ އެންމެހާ ޓެކްސް ނުދައްކާ ފަރާތްތަކާ އަދި ޓެކްސް ބަޔާން ހުށަނާޅާ ފަރާތްތަކާ އަދި އެހެނިހެން ފައިސާ ނުދައްކާ ފަރާތްތަކުގެ މި މައުލޫމާތު ވެސް. އެހެންވެ މީގެ ތެރޭގަ އެބަ ހިމެނޭ މިސާލަކަށް އިންކަމް ޓެކްސް، ޖީއާރްޓީ، ޑީޖީއެސްޓީ އަދި ޖެނެރަލް ސެކްޓަރގެ ޖީއެސްޓީގެ އިތުރުން އެހެނިހެން އެންމެހާ ޓެކްސްތަކާ، މިސާލަކަށް އެހެނިހެން ފައިސާ ނުދައްކާ ފަރާތްތަކުގެ ތެރޭގަ ހިމެނޭ ރިސޯޓްތަކުގެ ކުލި ނުދައްކާ ފަރާތްތަކާ، އެގްރިކަލްޗާ ދާއިރާގެ ރަށްތަކުގެ ކުލި ނުދައްކާ ފަރާތްތަކާ، އަދި ސަރުކާރުގެ އިމާރާތްތަކާ ބިންތައް ކުއްޔަށް ހިފާފާ ފަރާތްތަކުން ނުދައްކާ ކުލިތަކުގެ، މި ފައިސާ ނުދައްކާ ފަރާތްތަކުގެ ނަން ވެސް. ހަމަ އެއާއެކު ތަފާތު ސަބަބުތަކާ ހުރެ ކަނޑައެޅިފައިވާ ތާރީޚުތަކާ ޓެކްސް ބަޔާން ހުށަނާޅާ ފައިސާ ނުދެއްކުމުގެ ސަބަބުން ޖޫރިމަނާވެފައިވާ ފަރާތްތަކުގެ ޖޫރިމަނާ ލުއިކޮށްދިނުން މިވަނީ ވަރަށް ބޮޑަށް ބަދަލު ކުރެވިފަ. އެގޮތުން ޖޫރިމަނާ ލުއިކޮށްދިނުމުގަ ޓެކްސް ދައްކާ ފަރާތްތަކުގެ ކޮމްޕްލެންސް ލެވެލްއަށް ވަރަށް ބޮޑަށް ބެލުމަށް ހަމަޖެހިފަވޭ މިފަހަރު. ވަކިން ޚާއްޞަކޮށް 5 މިލިއަން ރުފިޔާއަށްވުރެ ބޮޑެތި ވިޔަފާރިތަކުގެ ޖޫރިމަނާ ދެވަނަ ފަހަރުން ފެށިގެން ލުއިކޮށްދިނުން މިވަނީ ފަހަރަކު 25% މަދުކޮށް ހަމަޖައްސާދެވޭ ގޮތަށް. ނަމަވެސް 5 މިލިއަން ރުފިޔާއަށްވުރެ މަދުން އާމްދަނީ ލިބޭ ކުދި ވިޔަފާރިތަކަށް ވަނީ ޝަރުތަކާ ނުލާ ވަކި ވަރެއް އުނިކުރުމަކާ ނުލާ ހަމަޖައްސާދެވޭ ގޮތަށް މި ޕޮލިސީ ވެސް އެކުލަވާލައިފަ. މީ ކުދި ވިޔަފާރިތަކަށް ދެވޭ ޚާއްޞަ ލުޔެއް. ދެން މި ޕޮލިސީތަކަށް އަމަލު ކުރުން މިވަނީ އަންނަ އޭޕްރީލް މަހުން ފެށިގެން އަމަލު ކުރާ ގޮތަށް ހަމަޖެހިފަ. އެހެންވެ އެންމެހާ ޓެކްސް ދައްކާ ފަރާތްތަކުން ޓެކުހާ އަދި އެހެނިހެން ފައިސާގެ އިލްތިޒާމްތައް ފުރިހަމަޔަށް އަދާކުރެއްވުމަށް ސަމާލުކަން ދެއްވުމަށް އިލްތިމާސް ކުރަން.